আর আইজকাইল অনো ইউটিউব আলাইন আছইন, তাইন লকব দিলাইন। যেগু মাদ্রাসার দাড়িত গেছে না, ওগুরে আল্লামা লাগাইন তাইন তাইন। একটু বুঝি শুনি দিও, বিবেক বিবেচনা খাটাইও। যত মিথ্যাচার করবায়, ما يلفظ من قول إلا لديه رقيب عتيد। লফজ, লফজ, কয়েকটা শব্দ মিলিয়া একটা, কয়েকটা অক্ষর মিলিয়া একটা শব্দ গঠিত হয়, ইটারে কয়, আরবিতে কয় লফজ। আর যখন কয়েকটা লফজ মিলিয়া বাক্য, শব্দ মিলিয়া একটা বাক্য গঠিত হয়, ইটার নাম অইলো গিয়া জুমলা নি? জুমলা। ই পরিপূর্ণ জুমলার কথা আল্লায় কইছইন না, কইছইন, অউ যে শব্দ কয়েকটা দি যে লফজ গঠিত হয়, প্রত্যেকটা লফজ তুমাতানর জবান থাকি যা বাইর অয়, সব তুলা অইবো কিয়ামতর দিন। একটা লফজও বাকি যাইতো নায়, সব কথা জীবনর পাল্লাত তুলা অইবো। সতর্কতা আছে নি না নাই? আছে নি সতর্কতা? যারে মনে কয় তারে ডিগ্রি দিও না, ইটা বড় খারাপ জিনিস। মাদ্রাসার সনদ যারা দেখাইতো পারতো নায়, শিক্ষার সনদ যারার নাই, তারারে আল্লামা। মাওলানা জালালউদ্দিন রুমি, আর এটির মা ফেটির মা অইগেছইন আল্লামা। মাওলানা বড় নি না আল্লামা বড়? আল্লামা বড়। কোন মানুষ আল্লামা অওয়ার যোগ্যতা সম্পন্ন অয়, ইটার সার্টিফিকেট তো আরোজন জাননেওয়ালায় দিতো, ইউটিউব আলাইন্তে দিয়া ফালাই দিতরা ব্যবসার খাতিরে। পৃথিবীর সেরা ওয়াজ, হেডলাইন দেখবা, পৃথিবীর সেরা ওয়াজ। তুমি পৃথিবী চিনছো কতখান? অউ যে সামসিকা না কিতা কইন একটা পাখি আছে, বাবায় ওয়াজো কইতা কইতা হে হুতিবার সময় উফরেদি ঠেং দিয়া হুতে, আসমান পড়ি গেলে রক্ষা করতো। তো আমরার ইউটিউবর সার্টিফিকেট অইলো গি অউ অবস্থা, বিশ্বর সেরা কণ্ঠে, ইনো কে বওয়াত? বিশ্বর সেরা কণ্ঠে তেলাওয়াত। তুমি সেরা কণ্ঠর সংবাদটা পাইলা কুন থাকি? কোরআন শরীফ আল্লার রসুলর মুজেজা। দেখি যারা কোরআন কোরআন কইয়া, কোরআন আতো লইয়া, কোরআন বেচিতরা, আইজকাইল তো সবটা বেচা থাকছে। গরুর বাজার আল্লার নামে কসম খাইয়া দুধর পরিমাণ বাড়ার নি না বাড়ার না? মাতইন না কেনে আপনারা? আল্লার নামরে তো আর গরুর বাজার পর্যন্ত লইয়া গেছে। রসুলুল্লাহর খানদান বেচা অইয়া হারছে, ইলিম বেচা অইছে, কোরআন বেচা অইছে, সনদ বেচা অইছে, বিকিবার বাকি আর কিচ্ছু রইছে না। কউক্কা নাউজুবিল্লাহ। সব কিছু বাজারো বেচা অইগেছে। তানরে জিগাইন যান যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে বড় মুজিজা কোরআন শরীফ কিভাবে প্রমাণ করবো? এর লাগি হেদায়ত ডিগ্রি দিয়া অয় না, হেদায়ত অন্তরর মহব্বত দিয়া, খয়েরখাহি দি হেদায়ত নসিব অয়। লেকচার দিয়া হেদায়ত আয় না। যার ভিতরে মানুষর প্রেম ভালোবাসা যত বেশি, তান কথার থাকি মানুষ হেদায়ত লাভ করবো বেশি। বুঝাইতাম পারছি নি কথাটা? লম্বা লম্বা আলখাল্লার সাব্বা লাগাই দিলায়, অজিফা পড়া বেদাত কর, অউ করানি মোল্লায়। আর তুমার নামর লগে যে লকব লাগাইছো, ইটা বেদাত।